นักๆ ขอบใจ๋หลายๆ เน่อ ป้อออกแม่ออก ตี้ติดต๋ามฟังรายก๋าน ปกิณกะแห่งธรรมะ ได้ทุกเวลานะ ได้ทุกเวลา ขอบใจ๋นักๆ และต้องขออนุโมทนาขอบใจ๋ ต่อโยมเจ้าหน้าตี้ทุกท่านทุกคน ตี้อำนวยความสะดวกเป๋นอย่างดี เอาละโยม ต่อไปเฮามาไหว้พระสวดมนต์ ทำสิ่งตี้เป๋นสิริมงคลเกิดกับตั๋วกับต๋น และทุกคนต่างตั้งใจ๋ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอตั้งจิตอธิษฐาน คือพระองค์ท่านนั้นได้ทรงหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอกลับหายกลับก๋ายมาเป๋นปกติ มีสุขภาพพลามัยปกติดีเหมือนเก่าเหมือนเดิม ขอพระองค์นั้นจงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ตั้งใจ๋เน่อ มีสติ มีสมาธิ ไหว้พระรัตนตรัย แล้วสวดมนต์กั๋น ว่าพร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ผู้ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุท ธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สาธิสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคาหัตถกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศ ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ บริเวณวัดหนองตองและใกล้เคียง ใต้เหนือตกออก บ่มีรายงานบอกว่าฝนตก ลมก็บ่แฮง อากาศหนาวเย็น อุณหภูมินั้น 17 องศา 17 องศา ศรัทธาต้านสาธุชนต้านผู้ฟังตังหลาย ตะวานี้หลังจากตี้ฉันข้าวเจ๊าเรียบร้อย เปิ้นว่าฉันข้าวเจ๊านะ ญาติโยมบางต้านบางคน หลวงป้อ ฉันเพลเจ๊าหรือยัง เพลนี้ก๋างวันเน่อ เมื่อตอน อันนั้นคือฉันเพล แต่ว่านี้หลังจากฉันข้าวเจ๊าเรียบร้อย ก็ออกจากวัดจากวาเนาะ ไปงานทำบุญอายุวัฒนมงคลของต้านเจ้าคุณภาวนาธรรมาภิรัตน์ หรือว่าครูบาสุพรรณ อาจินนะสีโล เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดตะโพธาราม หรือว่าวัดร่ำปึง เปิ้นทำบุญอายุได้ 63 ปี๋ พรรษาบวชเป๋นตุ๊เจ้าได้ 42 พรรษา ก็เป๋นรุ่นน้องอาตมาเนาะ แต่บุญเปิ้นนักแต๊ ได้เป๋นเจ้าคุณ ได้เป๋นเจ้าคุณ ก็คณะสงฆ์ตี้ฮับนิมนต์ไปตะวานี่ส่วนมากก็เป๋นในเมืองเจียงใหม่ แต่ก็มีพระเดชพระคุณหลวงป้อ พระพรหมเสนาบดีเจ้าคณะภาค 7 นั่งเป๋นประธาน เปิ้นมีก๋านสวดสะเดาะนพเคราะห์ ประจ๋ำแฮงแต่ละวันแต่ละวัน ใจ๊เวลาสวดเมินปอสมควร แล้วก็ลวดสืบจะต๋าแบบล้านนาตวย ตุ๊เจ้าเป๋นร้อยกว่าต๋นตะวานี่นะ เป๋นร้อยป๋าย ก็สืบจะต๋า แล้วก็สวดสะเดาะนพเคราะห์ อู้เถิงเคราะห์เถิงกรรมเถิงเวรเนี่ยญาติโยม มันก็คือตั๋วกรรมนั้นน่ะ ก๋านกระทำ แต่เฮาจ้องอู้กั๋นว่า เคราะห์หามยามร้าย ปี๋นี้เคราะห์บ่ค่อยดี โจคบ่ค่อยมี เจ็บหั้นเป๋นนี่ บ่สบายนะ สืบจะต๋าเหีย สะเดาะนพเคราะห์เหียนี่นะ ก็อยู่ตี้ตั๋วเนาะ อยู่ตี้ก๋านประพฤติของเฮาเอง ว่าก๋านดำรงชีวิตเฮานั้นน่ะ จะตั้งอยู่ในหลักศีลหลักธรรมก่อ ถ้าตั้งอยู่ในหลักศีลหลักธรรมก็ย่อมเอาชนะเคราะห์กรรมได้ทุกอย่าง แต่กรรมเวรตี้สร้างไว้นั้นน่ะ มันตึงบ่หาย มันตึงบ่หาย แล้วก็เรื่องโรคภัยไข้เจ็บก็เป๋นเรื่องตี้เฮาก็ตึงหลีกบ่ได้ แต่มันจะเป๋นนักเป๋นน้อยเต้านั้นนี่นะ อย่างตุ๊เจ้าหนองตองเนี่ย รอดต๋ายมาได้สี่เตื้อละ รอดต๋ายสี่เตื้อ ครั้งแรกตกจากยอดกุฏิ 29 ศอก เป๋นชราโลมาอั้นน่ะ อายุหนุ่มน้อยอยู่ได้ 20-30 ปี๋ ไปแก้แป๋จ๋องนั่นก็เลื่อยไปเลื่อยมา ก๊าบมันหัก ตกลงมา คนเอาบ่เถิงคอคาวต๋าย ก็ยังเอามือไปกองอยู่คาบจั๊นตี้สอง ห้อยต่งเต่งต่งเต่ง ตั้งสติสาวจ๋นป๊นจากความต๋าย ถ้าตกลงมานี่กำได้จี้ก็พิกลพิก๋านละ จาวบ้านก็บอกว่า โอ้ บ่เอา บ่เอา เคราะห์หามยามร้าย แต่ตี้จริงมันเกิดจากความประมาทอย่างนึ่ง เฮาไปเหยียบไม้ก๊าบนั่นน่ะ เฮาผ่อว่ามันมีต๋าก็อย่างใดก็ มันก็ไปเบาะตี้ต๋าพอดี รอดต๋าย ครั้งตี้สองถูกกระสุนปืนลงมา คนเฮามันบ่เถิงคาวต๋าย มันก็ถูกหน้าอกนะ แฉลบไปอะ ญาติโยมท่านผู้ฟังตังหลาย ก็รอดมา ครั้งตี้สาม รถโจรขาหัก ดังตี้เกยอู้ญาติโยมฟัง รอดมา ครั้งตี้สี่ กระดูกทับเส้นประสาท อันนี้นี่มันเกือบได้จี้แต๊ๆ เพราะทุกคนไปหันว่า ตุ๊ลุงคงบ่ได้ละ อยู่บ่ได้ละ คงได้กลับบ้านเก่าละ ยืมดินน้ำลมไฟเปิ้นมาจะซ้ายเปิ้นละ รอดมาได้ ก็ด้วยบุญด้วยกรรม ตี้เฮาสร้างไว้ด้วยก๋ำลังอกก๋ำลังใจ๋ ด้วยก๋านตี้ประพฤติปฏิบัติตั๋วตน ฉะนั้นญาติโยม อาตมาก็กึ๊ดเสมอว่า นั่นคือกรรมในอดีตตี้เฮาสร้างไว้ และปัจจุบันตี้เฮาทำไว้ เคราะห์หามยามร้ายเกิดจากก๋านประมาท เกิดจากกรรมจากเวรตี้เฮาสร้าง มันจะไปไถ่ไปถอน จะไปเยียะอย่างใดก็จ้างเต๊อะ คนเฮาเนี่ยหนีกรรมตึงป๊น แต่เฮาทำไปเปื้อเป๋นก๋านหื้อก๋ำลังใจ๋กั๋น เปื้อเป๋นมังคละเป๋นมงคล แต่ว่าก็ฉันเพลตี้วัดตะโพธารามหรือวัดลำปึง อาตมาก็กลับวัดนะ กลับวัด ก็ได้มีญาติมีโยมคณะครูอาจ๋ารย์เข้าไปหาไปกราบไปไหว้ ได้นั่งสนทนาธรรมกั๋นพอสมควร แลงมาประมาณสัก 6 โมงเย็น ป๋ายสักหน้อย แล้วก็ออกวัดไปเตสน์ทำตานหาผีต๋าย เปิ้นขึ้นบ้านใหม่กั๋น ตี้หมู่บ้านป่าบงหรือทุ่งอ้อ นะ อำเภอสันป่าตอง นิมนต์ตุ๊เจ้าวัดหนองตองสามต๋น ตี้อื่นอีกสองต๋น คือวัดเปิ้น ก็เตสน์ธรรมาลัยโผฏฐิปานสูตร วิสุทธิยะ มหามูลนิพพานนั่นน่ะ มาลัยโผฏฐิ เตสน์ ก็ต้องขอขอบใจ๋ต่อเจ้าภาพคือนายประดิษฐ์ พร้อมศรีภรรยา และลูกเต้าทุกคน ญาติโยมป้อแม่ปี้น้อง บ้านป่าบงทุกท่าน และเมืองฝางตวยเนาะ ฮู้จักว่า มาจากบ้านต้นผึ้งนี่นะ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เตสน์ตี้หั้นจบก็ต้องรีบมางานของหลวงปู่ครูบาจันทร์แก้วสุเมโธ หรือต้านพระครูสุคนรัตนคุณ เปิ้นเริ่มกั๋นแต่คืนละ นิมนต์อาตมาภาพเตสน์ อาตมาก็เตสน์ธรรมเมืองคำสอนเนี่ยนะ ใจ๊เวลาก็ 20 กว่านาทีก็สมเร็จเสด็จ ตุ๊เณรเขาก็สวดอภิธรรมเจ็ดกัมปีร์ แต่จริงสวดอภิธรรมเจ็ดกัมปีร์นี่ยอดตี้สุดละ เพราะว่าพระพุทธเจ้าในพรรษาตี้ 7 เสด็จขึ้นไปบนสวรรค์ ได้แสดงพระอภิธรรมเนี่ยโปรดพุทธมารดา ญาติโยมต้านผู้ฟังตังหลาย เตสน์ตี้หั้นจบปั๋นปอนเรียบร้อยก็มาตี้วัดคันธรส ก็เตสน์ธรรม แล้วก็สวดอภิธรรมดังตี้กล่าว คือแล้วผ่านมาก็มีญาติโยมต่างบ้านต่างจอง มีต้าน สส. มีหยัง ปากั๋นไปมากหน้าหลายต๋า พูดเถิงงานนี้ วันเนี้ยญาติโยมจะได้อาราธนาสรีระร่างก๋ายของครูบาจันทร์แก้ว ลงนอนปราสาทนะ ลงนอนปราสาทน้อย ปราสาทเล็กเนาะ ก็จะตั้งศพบำเพ็ญกุศลตี้หั้น 2-3 คืนตวยกั๋น เริ่มคืนวันตี้ 23 แล้วก็ 24 25 ก็จะได้อาราธนาสรีระร่างก๋าย ลากปราสาทน้อยเข้าสู่เมรุปราสาทหลวงนกหัสดีลิงค์ แล้วก็จะพระราชทานเพลิงศพกั๋นในวันตี้ 28 ต๋อนบ่าย ทุกวันนั้นตั้งแต่วันนี้เป๋นต้นไป ก๋างวันนิมนต์ตุ๊เจ้ามาสวดพุทธมนต์ ก๋างค่ำก๋างคืนก็มีฟังเตสน์ฟังสวดเป๋นประจ๋ำ จ๋นเถิงคืนสุดท้าย อาตมาก็นิมนต์พระเดชพระคุณหลวงป้อต้านเจ้าคุณเทพสิงหวราจ๋ารย์ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร พร้อมกับองค์เทศน์ และพร้อมกับองค์สวด ได้ตึงสวด ได้ตึงเทศน์ ได้นิมนต์ต้านเจ้าคุณมา วันสุดท้ายนั้น พระเดชพระคุณหลวงป้อพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 จะมาเป๋นประธาน พร้อมด้วยเจ้าคุณหลายต๋น และสาธุเจ้าครูบาอาจ๋ารย์มหาเถระ จะพระราชทานเพลิงศพบ่เกินบ่าย 3 โมง แล้วก็จะเผากั๋นจริงๆ ก็ต๋อนเย็นเวลาประมาณทุ่มเกิ่งหรือ 2 ทุ่มนะ เพราะเผาเมื่อวันมันฮ้อนเนาะ อันนี้ก็จึงขอแจ้งหื้อญาติโยมฮับทราบ แต่ว่าตี้วัดบ้านน้อยสันก๋ำแปงนี้วันตี้ 25 เปิ้นพระราชทานเพลิงศพต้านครูบา ไปแน่เน่อ แต่จะไปเมื่อเจ๊าเน่อ ศรัทธาบ้านน้อยก็ปบก็ปะก็ปะกั๋นได้ ชีวิตคนเฮาเนาะ มันก็ตะเอียะ ญาติโยม ตี้สุดแห่งตี้สุด มันตึงหลบบ่ได้ หนีบ่ป๊น ว่าเพศใด ว่าญิง ว่าจายนะ ว่าเปิ้น ว่าตั๋ว แต่เมื่อเฮามีชีวิตอยู่เนี่ย เฮาต่อสู้กับมารเหรอ ต่อสู้กับมาร มารเนี่ยญาติโยม คือสิ่งนึ่งตี้ทำหื้อเฮาต๋ายนะ ทำหื้อเฮาต๋าย คอยขัดขวางเฮาบ่หื้อมีโอกาสทำความดีก็ได้ คอยตี้จะก๋ำจัดความดีตี้มีอยู่ในตั๋วของเฮาเนี่ย ออกไปก็ได้ เอ้า มารนี่สำคัญ บางครั้งอย่างป้อออกแม่ออกก่ำลังเยียะอะหยังจะดี มารมากวน มารมาขี เป๋นกำตี้อู้กั๋นเนาะ งานเปิ้นขึ้นบ้านใหม่ แต่งงาน ปอยหลวงวัด ตอดผ้าป่ากฐิน เปิ้นมีดนตรี มีซอ มีอีเก๋ มารมาผจญหวด ลุกคุยกั๋นลุบลับ ลุบลับ เตื้อก็ฆ่ากั๋นจ๋นต๋ายคำตี้ มารมารบกวน บางครั้งนี่ญาติโยมตุ๊เจ้าไปเตสน์ไปสวดก็ดี ก็มีคนบางคนน่ะเป๋นมารเอี่ยวเดือด อู้จ๋าเสียงดังรบกวนพระธรรม ก็เป๋นมารอย่างนึ่ง ขันธมารนี่ มารคือเบญจขันธ์ตังห้า เปิ้นว่าขันธมารเนาะ ก็มีรูป มีเวทนา สัญญา สังขาร วิญญาณ เหตุใดมันจึงเป๋นมารญาติโยม เพราะเหตุว่ามันเป๋นสภาพตี้ถูกปัจจัยต่างๆ ปรุงแต่ง มันบ่เป๋นไปเปื้อความสุข มันเป๋นไปเปื้อความตุ๊กข์ แล้วก็บ่มั่นคงถาวรตวยเน่อญาติโยมเน่อ จะถูกบีบคั้น หิวพ่อง เจ็บป่วยพ่อง บึนเป๋นนั้น บึนเป๋นนี้ ฉะนั้นเฮาต้องดูแลรักษามันอยู่ตลอดเวลา ในขันธมารนี่นะ ถ้าหากว่าเฮาต๋ายก็หมายความว่าขันธ์ห้าเนี่ย มันหยุด มันบ่ทำงานละ เฮามีจีวิต มันก็ทำหื้อเฮาได้เป๋นตุ๊กข์กับมันเหมือนกั๋น ก็เดี๋ยวก็หิว ก็อยากกิ๋นน้ำ ก็อยากกิ๋นข้าว ก็เดี๋ยวเจ็บตี้หั้น ก็เดี๋ยวเจ็บตี้นี่ โอ้ รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย มันเป๋นมารตี้ก๋ำจัดเฮาอยู่ตลอดเวลา กิเลสมารก็คือตั๋วกิเลส กิเลสตังตี้เป๋นวัตถุกาม และตี้เป๋นกิเลสมาร เป๋นมาร เพราะเมื่อคนไหนคนใดป้อออกแม่ออกถูกครอบงำ มันจะทำหื้อเดือดร้อนวุ่นวะวุ่นวายอยู่ตลอดเวลา กิเลสมารเนี่ยเป๋นตั๋วทำลายคุณงามความดี ตี้ทำหื้อเฮาเนี่ย มีอะหยังอะหยังตี้บ่คละเกิดขึ้นในตั๋วในต๋น ก็เดี๋ยวก็อยากก็ได้นั้น เดี๋ยวก็อยากก็ได้นี้ ได้มาแล้วก็อยากก็ได้แถม มันเป๋นตั๋วตี้ทำหื้อตั๋วตัณหาเนี่ย มันครอบงำจิตใจ๋ กามตัณหา ภวตัณหา วิภวตัณหา ความโลภ ความโกรธ ความหลงเนาะ แต่มารอีกชนิดนึ่งนั้น ตี้ฮ้องว่าอภิสังขารมาร เพราะมันเป๋นตั๋วปรุงแต่ง จักนำหื้อคนเฮาทำบาป เมื่อมันทำบาปก็มีผลหื้อจีวิตของเฮาตกต่ำลงไปเรื่อยๆ ยากตี้จะต้องบ่มาเกิด จะเถิงนิพพานนะ บ่เถิงแล้ว ต้องมาเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารนี่ เพราะมันเป๋นตั๋วสำคัญ ตั๋วตี้จักนำหื้อเฮาเนี่ยได้ทำบาปทำกรรม ผิดศีลผิดธรรม มัจจุมาร มารคือก๋านต๋าย ความต๋ายนี่ก็เป๋นมารนะ ก๋ำจัดจีวิตหื้อหมดไป ในจาตินี้อย่างเด็ดขาด เฮาก็กั๋วต๋ายโลด แต่ว่ามัจจุมารมันตวยมาตลอดเวลา เตวบุตรมาร มารคือหมู่เตวบุตร อันนี้เปิ้นว่าหมายเถิงเทพผู้เป๋นมารราชาธิราช ตี้ปกครองแดนมารอยู่ ข่าวสารเพื่อการประชาสัมพันธ์ ทางมหาวิทยาลัยเชียงใหม่ จัดพิธีสมโภชปิดทองพระพุทธพิงคะนคราภิมงคล พระพุทธทศพลชินราช พระพุทธรูปประจำมหาวิทยาลัยเชียงใหม่ และพระพุทธรูปประจำส่วนงาน เนื่องในโอกาสครบรอบ 60 ปี แห่งการสถาปนามหาวิทยาลัยเชียงใหม่ กำหนดการวันพุธที่ 24 มกราคม พุทธศักราช 2567 เวลา 9 นาฬิกา 45 นาที ณ ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ก็เป็นส่วนที่ทางศาสตราจารย์ ดอกเตอร์ นายแพทย์พงษ์รักษ์ ศรีบัณฑิตมงคล อธิการบดีมหาวิทยาลัยเชียงใหม่ คณะกรรมการดำเนินงานได้แจ้งข่าวสารเพื่อการประชาสัมพันธ์ ก็เชิญชวนประชากรมหาวิทยาลัยเชียงใหม่ ศิษย์เก่าศิษย์ใหม่ และผู้เกี่ยวข้องในมหาวิทยาลัยเชียงใหม่ ภายนอกมหาวิทยาลัยเชียงใหม่ ร่วมงานนี้ ตรงกับวันพุธที่ 24 มกราคม พุทธศักราช 2567 เวลา 9 นาฬิกา 45 นาที สถานประกอบพิธีศาลาธรรมมหาวิทยาลัยเชียงใหม่ โดยพร้อมเพรียงกัน ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีฉลองตราตั้งเจ้าคณะอำเภอวังเหนือ และฉลองตำแหน่งผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง พร้อมทั้งฉลองเสนาสนะ ศาลาปฏิบัติธรรม ห้องน้ำ ณ วัดบรรพตสถิต อำเภอเมืองลำปาง จังหวัดลำปาง ตรงกับวันอาทิตย์ที่ 28 มกราคม พุทธศักราช 2567 วันอาทิตย์ที่ 28 มกราคม ช่วงเช้า 9 นาฬิกา 30 นาที พุทธศาสนิกชน ญาติโยม คณะศรัทธาสาธุชนทั้งหลายพร้อมกัน ณ ศาลาปฏิบัติธรรม วัดบรรพตสถิต ผู้ว่าราชการจังหวัดลำปางประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย และแขกผู้มีเกียรติจำนวนเจ็ดท่าน จุดเทียนที่แท่นสัตบัญ เจ้าหน้าที่อาราธนาศีล ประธานสงฆ์ให้ศีล พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต และผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ถวายธูปเทียนแพเครื่องสักการะแด่พระมหาเถระผู้เป็นประธานในพิธี นายชัชวาล ฉายบุตร ผู้ว่าราชการจังหวัดลำปาง ประธานในพิธีถวายธูปเทียนแพเครื่องสักการะแด่พระมหาเถระผู้เป็น